ఒకసారి చెప్పనా, మన జీవితంలో అనేక అనుభవాలతో మనకు చాలా నేర్చుకుంటాం. అది ఎలా అంటే ఒక్కొక్క అనుభవంతో ఒక్కొక్క లెసన్ మనకు అర్థమవుతుంది. అలాగే మనకు ఎవరైనా కొత్త వాళ్ళు పరిచయం అయినా సరే మనకన్నా ఎంతో జ్ఞానవంతులు అయి ఉండొచ్చు. వాళ్ళ ద్వారా కూడా మనం గుర్తించి వాళ్ళ నుంచి ఏదైనా కొత్త విషయం నేర్చుకోవడం వల్ల మనకి ఎంతో మేలు జరుగుతుంది. నేను చెప్పింది నిజమే కదా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా పెట్టండి.